มาจ้ะพี่น้องจ๋า เบิ่งแหนมตุ้มยักษ์ แหนมหมู นี่ แน่นแฮง สิกินเบิดบ่นี่ แหนมตุ้มยักษ์เลยนะคะ กัดเอาเลยเนาะจ้ะเนาะ อื้อหือ แซ่บคือกัน ส้มพอดีจ้ะ ใหญ่แฮง พริกสด มาเล่นอยู่นาจ้ะ ป้าเป็นคนมักกินแหนมมากเลยจ้ะ แหนมหมู ส้มหมู ส้มเนื้อได้หมด มาไง อร่อยมาก อร่อย ลองจ้ะ ให้หนังหลายพร้อม แซ่บ เฮ็ดจั่งใดคือสิกินเบิดนี่ฮะ มันใหญ่คักแท้ แหนมตุ้ม ก็แซ่บเนาะ หอม บ่คาว ใหญ่เนาะป้าเนาะ จะกินหมดไหมเนี่ย คักอีหลี เผ็ดบักพริกอะที่พี่น้อง ลมเย็นบ่อยๆ อยู่จ้ะ คนมักกินแหนมเท่านั้นที่จะชอบ บ่มักกินแบบสุกเด้ มักกินแบบดิบเนี่ยพี่น้อง ส้มพอดี มักกินแหนม พบกันคลิปหน้านะคะ คลิปนี้ไปแล้ว สวัสดีจ้า